హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వర్డ్ ఏమిటంటే గాస్పింగ్. దీని తెలుగులో ఊపిరి పీల్చుకుంటున్నారు అని అంటారు. దీనికి సంబంధించిన కొన్ని ఎగ్జాంపుల్ చూద్దాం. వాటితో ఇంకా బాగా అర్థం చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్, ఫస్ట్ది హీ వాస్ గాస్పింగ్ ఫర్ బ్రీత్ అంటే తెలుగులో అతను ఊపిరి పీల్చుకున్నాడు. దీని నెక్స్ట్ ఎగ్జాంపుల్ అండ్ ఫర్ ఎగ్జాంపుల్, ఐ యామ్ గాస్పింగ్ ఫర్ ఎయిర్ అంటే తెలుగులో నేను గాలి కోసం ఊపిరి పీల్చుకుంటున్నాను. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.